문 대통령 집값 안정세 다음 정부 어려움 없을 것 더 좋댔지 뭐 다음 정부는 다음 정부는 얘 때문에 욕 얘가 똥 싸져놓고 다음 정부 똥치고 생겼네 야당에서 그런 되잖아 자기만의 환상에 환타지보야 환타지보이 환타지보이라니까 사람 환타지보이 지가 올려놓고 그러니까 여러분 봐봐 여러분 지금 궁뎅이 비비고 등 딱 맞대고 이렇게 사는 집에 지금 경제가 앉으면 부동산 쪽으로 몰리잖아 돈 벌 수가 돈 나올 근육을 다 막아버리면 부동산으로 모이는데 대출받아갖고 집 사다 놓고 내가 사는 집이 왕창 오르면 뭐하냐 결국에는 세금 걷는 거 아니야 그러니까 국민 재난지금 주는 거 좋아하지 말라니까 외국? 외국은 주지 외국은 뭐 달러 우리나라는 다 돈 갔다가 쓰는 돈으로 복지하고 복지하고 앉아있잖아 우리나라 금이 있어 뭐가 있어? 응? 독립되면 뭐 북한에 뭐 핵이 뭐 핵도 우리 거고 뭐 금도 있고 석유도 있고 그렇게 이렇게 말하는 인간들이 있는데 그거 봤냐? 응? 봤냐고 이 새끼들아 그거 보신 분 인증사 찍어갖고 와와 어? 그래 핵은 이따 치자 나머지는 응? 자 핵은 이따 치자 야 금하고 뭐 이때 엄청 많테메 어? 뭐 석유 있고 이렇테메 어? 인증사 찍어갖고 와 내가 계좌번호로 계좌로 다 했잖아 어? 신맛에 꽂아줄게 이 또라이 문빠 새끼들아 정신나간 새끼들이지 통일되면 통일되면 내꺼냐고 내 하는 사람이 그래 통일되면 좋대 아니 통일되면 내꺼입니까? 내가 왜 내니? 그럼 뭐냐고 물어보면 뭐라 하는 줄 알아? 삼성 이재용이 내는 거래 강남 부자들하고 아니 그게 말이 됩니까? 뭐라 하는 줄 알아? 정치 얘기 그만하지 하여튼 이 전라산에 보면 참 정신 나았어 응? 전화둬도 급이 있어 응? 내가 아는 형님은 되게 사람 좋던데 똑똑하고 대학도 나오고 그 사람이랑 틀리지 강남 살아요 또 주로 못사는 지역들이 민주당을 지지합니다 그건 뭐 틀릴만한 거 아니야 나와 있어 데이터에 내가 뭐 없는 말 지어내냐 어쨌거나 얘 봐봐 이게 응? 임승호 국민의힘 대변인이 말하잖아 국민 고통을 철저히 외면하고 자신만의 환상에 빠진 동키호태 대통령이라고 그러잖아 응? 이게 막말이냐? 맞는 말이지 투표하면 잘못하면 잘못하면 있잖아 이런 일이 생기는 거야 응? 그리고 어제도 뭐 어제도 나와서 그냥 국민과 대회하는데 아유 그냥 막 말 떠듬떠듬하고 막 아유 그냥 막 업업어대고 그냥 아유 그냥 막 흐죽흐죽 웃으면 그냥 토라울 것 같더라고 어제 보는데 아주 고통스럽더라니까 무슨 어? 짜증나 죽겠어 여러분 이 사람이 뭘 잘했는지 댓글 써봐 어? 뭘 잘했는지 댓글 써보라고 응? 내가 후원금 나눠줄게 내가 내가 슈퍼차 들어온 거 내가 나눠줄게 내가 이 사람이 뭘 잘했어 여러분 응? 여러분 말해봐 한번 응? 아니 집값도 올려달래 어? 올려달라고 그랬어? 경제가 안 좋으면 쏠리게 되겠어 부동산 쪽으로 복덮받아야 쓰면 좋아졌지 좋아졌지 뭐 복덮받아야 쓰던 어? 내 아는 복덮받아야 쓰는 어? 못 빠더라고 대깨문이야 식을 먹고살만 하니까 지는 성공했지 좌빨 들어오면은 부동산 쪽에 쏠리니까 어? 반사 이익 보는 분들 있잖아 그래도 넓게 보면은 어? 뭐냐 나라가 우선 국익이 우선이 되는 거지 개인이 우선 되면 안 되는 거야 나라가 잘나가야 나도 먹고 사는 거거든 응? 자 그린들 보면 여참은 나라 아 여참 아마 튈 걸 아마 어? 이웃나라 일본으로 축도 잘하자 이 새끼들아 어? 정신 차려 제발 어? 이 반사 이익 보는 인간들이 문제야 기독권들아 아니 지가 집값 다 올려놓고 이런 쓸데없는 개소량을 보면 진짜 여러분 뭐 좀 여러분 뭐 와닿는 거 없냐 이 문바 새끼들아 어? 집도 없고 고수원에서 컵컵 처먹으면서 4백면 끓여 먹잖아 너희들 너희도 집을 사야 될 거 아니야 우리 때는 우리 때는 10년만 노력하면 집 쌌거든 응? 모아놓은 돈 뿌랐어 대출받아서 집 사는 거야 대출받아서 집 사는 거에다가 세금 때려봐 그러면 어떻게 하는 소유냐 어? 그 돈으로 다 국회의원 월급 주고 있잖아 공무원들 시다 발휘하는 거야 국민들이 공무원 많이 뽑으면 어떤 일이 발생할 것 같아 세금이 늘어나는 거야 응? 지하철도 있잖아 제발 좀 무료 이런 거 있잖아 다 없애자 제발 노인들도 다 돈 주고 타게끔 만들어도 좋겠어 공짜는 다 있잖아 세금이야 여러분 어? 공짜 좋아하지 말자 복지는 다 세금이다 정신 차려라